เก็ต เปิ้นว่ามันเป๋นก๋านค้นคว้า มันเป๋นก๋านค้นคว้า บริหารสมองนี่นะ คันเฮาบ่ได้เซาะหาค้นคว้านี่ เฮาบ่ได้เอาสมองมากึ๊ดหยังอะ มันจะเป๋นอัลไซเมอร์ อี้ลูกเปิ้นว่านะ อันนี้เฮาบริหารสมองเฮา เซาะหา เซาะเอาธรรมมาเตสน์พ่องก็อย่างว่าเนี่ย ก๋านเตสน์ธรรมก็กุกุมะมะ ไปตังหน้า มีนาหลายหอมมากอะเนาะ อ๋อ ตุ๊ลุงนี่จบสูงล้ำไป ไปเป้า ไปต๋าน ก็เนาะ ไปต๋ามยี่ห้อของเฮาน่ะ ก็ฮอนด้า 65 เนี่ย มาไปเต้นเปิ้น 120 หื้อมันได้เนาะ เนี่ย ก็เป๋น ก็คือเปิ้นมอบความ หื้อเฮาได้บริหารเวลาก็ว่าไปเอี้ยเนาะ ศรัทธาเนาะ เป๋นกั๋นเอง ตุ๊ลุงก็มาดี มีผิดมีไปหยังเน่อ มาเป๋นกั๋นเอง มียศถาบรรดาศักดิ์หยังเนาะ อู้จ๋ากั๋นแบบลูกทุ่ง ลูกทุ่งนี่อ๋อ เป๋นก๋านอนุรักษ์ภาษาตวยเนาะ วรรณกรรม อนุรักษ์วรรณกรรมภาษา ภาษายอง ถ้ายองบ่อู้แล้วใผจะมาอู้ คนยองบ่าเดี่ยวนี้ก็หายเข็มไปนะ เปิ้นสอนลูกเปิ้นเป๋นไทยเป๋นเมืองไปหมดอะ ก็ลองกะ ลองไปมอกเจียงใหม่แหนมก่อน ตุ๊ลุงก็ไปซื้อแอมยังจื้ออยู่นะ จื้อหะ หยังก็ร้านหยังน่ะลืมไปละ ไปซื้อแอมอะ กับมันพระเนาะ ต๋อนนั้นพระโคงมีเนาะ ไปซื้อแล้วก็อัน ต่อเปิ้นเป๋นหยังวะเนี่ย เดี๋ยวเฮาก็ว่า เอ๊ะ หันมาอู้กั๋นนะ ตังค์เฮาบ่ปอกะอย่างนี้กะ เอ๊ะ จะไหวก่อ สตางค์เฮาบ่ปอกะ เจ้นะ คือว่า อัน เณรเขาลุกบนดอยศรีโสดามากะ ไอ้โด เปิ้นฟังภาษายองจะบ่ฮู้เรื่องนี่นะเนาะ อันตุ๊ลุงก็พยายามเนาะ จะไปว่าโวยล้ำไป เอ๊ะ ตุ๊เอ้ย สำเตอเปิ้นฟังตวยมันแต้นเนาะ เนี่ยมันแต้นก็คือไม้พุทรา มันตันน่ะเนาะ มันก็จะ แต่ว่าอย่างอี้นี่ได้หน่อยนะ มันบ่แต้นกะ โวยโวย เข้าใจ๋แล้วก็ได้บ่แต้นเมื่อเนาะ กันว่าอย่างอื่นนี่ได้หลายเด้อ เขือกะ เพ่กะ ได้หลายกะ อันนั้นก็รายก๋านตุ๊ลุงนี่เป๋นรายก๋านตี้ว่า สัพเพเหระ ปกิณกะ เก็บหั้นหน่อย เก็บนี่หน่อย เอาธรรมมาเล่า เอานิทานมาเล่า อี้นะ เอาอันนั้นหน่อย เอานี่หน่อย มาอู้มาจ๋า เปื้อเป๋นก๋านแก้ง่อมแก้เหงากั๋นไปเนาะ ศรัทธาเนาะ แก้ง่อมแก้เหงากั๋นไป บางเตื้อบางทีนี่ก็ อู้อัน สลัมปังปัดไปก็ขอสุมาเต๊อะเนาะ ป้อน้อยป้อหนาน ผู้ฮู้ตังหลาย บัณฑิตนักปราชญ์เนาะ ฮู้เต้าบ่เถิงก๋านก้าอี้นะเนาะ ก็เดี๋ยวก่อนเนาะ อันนี้เปิ้นมาสองเตื้อ วิทยุตุ๊ลุงดังจ๊ะ เจริญปอน ดักไปละ ก็อันนึกว่าตุ๊ลุงวิทยุมันดังไกลกะเนาะ ฉะนั้นญาติโยมตังหลาย อู้จ๋าปราศรัยกั๋นไป เป๋นเวลาอยู่ตั้งแต่เวลานี้ไปก็ใก้ตี้จะเถิงอัน 3-4 โมงเนาะ 4 โมงนี่เฮาก็จะได้ลาคืนประดุมให้กำเนาะ 89.50 บ้านทุ่งเรดิโอ เปิ้นถวายเวลากับอันตั้งคืนบุญเฮา 1 ชั่วโมงนะ ต่อจากนั้นก็เวลาตี้ 2 ชั่วโมงตี้ 2 เฮาก็ฟังกั๋นไป เมืองฝางก็ดี ในเมืองก็ดี แล้วก็ตังสายแม่แจ่มก็ดี เอิ้นเอ่ยกั๋นเนาะ วันนี้ขอบคุณตังสถานีคลื่นวิทยุ สถานีวิทยุเพื่อพระพุทธศาสนา เพื่อการศึกษาและพระพุทธศาสนาและวัฒนธรรม FM 104.50 เนาะ วัดฝายหินเนาะ จังหวัดเจียงใหม่ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุวิสุวัฒน์ วรกิจโจ เปิ้นได้อันก็เกี่ยวสัญญาณไปเป๋นตี้เรียบร้อย ต้องขอกราบขอบคุณเนาะ ท่านอาจารย์สมุวิสุวัฒน์ วรกิจโจ แล้วก็สถานีวิทยุคณะสงฆ์อำเภอฝางเนาะ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ เจ้าคณะอำเภอฝาง FM 100.25 เมกะเฮิรตซ์ ตั้งอยู่ ณ ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา ตุ๊ปี้เจริญ โชติธัมโม วัดสันโค้งนะ เปิ้นเกี่ยวสัญญาณไปเป๋นตี้เรียบร้อย แล้วก็สถานี มนต์เสียงธรรมจากแม่แจ่ม นี่ โดยเมตตาบารมีธรรม หลวงป้อพระครูมงคลวิสิทธิ์เนาะ หลวงป้อเจ้าคณะอำเภอแม่แจ่ม แล้วก็ขอบคุณตุ๊ปี้อุทัย ตึงสองอุทัยโดย อุทัยน้อย อุทัยหลวงนี่นะเนาะ เปิ้นก็เกาะเกี่ยวสัญญาณไปเป๋นตี้เรียบร้อย บ้านทุ่งเรดิโอ 89.50 นะ ตั้งอยู่ตี้บ้านป่าสัก ตำบลบ้านก๋าง อำเภอสันป่าตอง พ่ออุดม พ่ออุดม พุทธวงศ์นะ แม่เทมวัน พุทธวงศ์ เปิ้นก็ถวายเวลา 1 ชั่วโมง ใก้จะเถิง 4 โมง เฮาก็จะต้องลาคืนป้อดมไปกำนะ ต๋อนนี้ก็ขอบคุณ แล้วก็ตี้เปิ้นฟังตางแอปตางไลน์แถมเนาะ ตางอันสถานีออนไลน์แถมนี่นะ ขอบคุณเน่อ กู้สถานีตี้ได้เอิ้นเอ่ยไป ก็วันนี้ก็เป๋นวันศุกร์แล้ว พูกก็วันเสาร์ ศรัทธาญาติโยมตังหลาย วันนี้เป๋นวันศุกร์ เอาเหล่าเสาเอาหน่วย วันนี้ก็จะเป๋นวันกะวันเกมกั๋นเน่อ ศรัทธาญาติโยมตังหลาย ใผจะแป๋งสวยอะ แป๋งดอกไม้อะ ห่างดาโคกั๋น ซองก็จะหื้อไปตานเก้าวัดนะ เขนเก้าซองก็เขนไปหั้นเนาะ กะเกมไว้ ยูกยาเน่อแม่หลวงเน่อ หลวงโอน เอายาแก้เมากำหยังไปตวยนะ เอาเม่งไปตวย มันหยังกำเมี่ยงเหลือตุ๊ตั๋วเนี่ย ว่าไปอันนั้นเนี่ย กิ๋นแต๊ก็บ่ใจ้ตะหื้อเก่านะ อย่างจีน อย่างลาบอะเนาะ อันบ่ตะหื้อเก่าอะ มันกืนหม้อบ่ได้ อันนั้นศรัทธาญาติโยมก็เกมเน่อเกมโตกั๋นเน่อ เป๋นวันห่างวันดานะ วันนี้เฮาจะไปทำบุญสัญจรกั๋นเนาะ เรียกว่าทำบุญ ทำบุญสัญจรตานเตนตานหลอดไฟเก้าวัดตวยกั๋น เวียงแหง 4 โมงก็ล้อหมุนนะ ศรัทธาญาติโยมตังหลาย อันใดตี้เป๋นของสำคัญก็เอาไปตวย ใส่ข้อคำไปอำเภอเน่อหลวงเน่อ หลวงโอนไปอำเภอเน่อ ทองเคนะไปอำเภอเน่อ เหลือบมาบๆ นะ มาไป ออกไปคุณหลวงคุณหลายเนาะ สตางค์ก็เอาเมดไว้ดีๆ เขียนซองหื้ออย่างดีเน่อ ศรัทธาตังหลาย อ้าว เมื่อมาปะกั๋นแล้ว เปื้อบ่หื้อขาดแคลนเสียเวลา ตุ๊ลุงก็จะเอาในใจ๋ธรรม ในใจ๋ธรรมมาอู้มาจ๋าศรัทธาญาติโยมเนาะ ก็ฟังกั๋นไป เปิ้นก็บอกว่า องค์สมเด็จสัมมาสัมพุทธเจ้าเปิ้นได้ตรัสเป๋นภาษาบาลีว่า อมิตตมะ ตัญจะ อธิชีวิตัง ก็แปลความว่า บ่มีนิมิต บ่มีเครื่องหมายเน่อ ตี้จะบอกว่าเฮาเนี่ยไปตางใด อยู่ตี้ไหนก็ต๋ามเนาะ จะไปประมาทในเรื่องความตี้ว่า ฮู้โตเสมอ มีสติระลึกได้ มีความฮู้สึก มีความฮู้โตในต๋นโตว่าภัยหยังต่างๆ ก็ดีตี้จะมาเฮา สังเกตว่าเฮาผ่อแล้วก็กึ๊ดว่า เมื่อว่าเวลาเนาะ เฮาลุ่มหายต๋ายจากไป จีวิตเฮาเสี้ยงจีวิตวายชนม์ไป คนเฮานี่เวลาเฮาอยู่ดีกิ๋นได้นะ เฮาจะเสี้ยงบุญก้ำนะก้า มันบ่มีนิมิต มีเครื่องหมาย ปิ๊นมิตร ปิ๊นเปิ้น ปิ๊นวงศาคณาญาติ ทุกๆ คน ก็เวลาคนนั้นเนาะ เสี้ยงบุญไป คนนั้นเปิ้นต๋ายไป ปอฮู้เนาะ เฮาฮู้แล้วก็ วงศาคณาญาติ ทุกคนปอฮู้ข่าวก็ตกอกตกใจ๋นะ สลดหดหู่ บางคนก็เถิงว่าน้ำต๋ารินไหลออกมาโดยบ่ฮู้สึกโตนี่นะ เพราะว่าคนนั้นเนี่ย เปิ้นเป๋นคนดี คนมีคุณธรรม มีคุณงามความดี มีบุญ มีคุณธรรมอันสูงส่ง บ่ว่าจะเป๋นคนเฒ่าคนหนุ่มก็ต๋ามเต๊อะ เปิ้นมีคุณงามความดี มีประโยชน์นะ สักเตื้อก็มีประโยชน์กับลูกกับหลาน วงศ์ตระกูล วงศาคณาญาติเนาะ ตลอดเถิงสังคมส่วนรวม เกยจ้วยเหลือเฟื่อฟายตังวัดตังวา จ้วยเหลือสังคม จ้วยเหลือตังโฮงฮ่ำโฮงเฮน ทุนการศึกษา ทุกอย่างนะ คนตุ๊กข์คนผานอาจ๋มกั๋นอยาก เปิ้นก็ไปจ้วยเอ้ยนะ อันเฮาฮู้ว่า โอ้ เปิ้นเป๋นคนจ้วยเหลือสังคม จิตอาสา บริจาคตังปัจจัยก๋ายใจ๋ หื้อหมด เฮาก็ยิ่งจะเสียดาย เสียใจ๋ เสียดายยิ่งนักเนาะ ตรงกั๋นข้ามตี้คนตี้ต๋ายไปนั้นนะ บ่มีคุณงามความดีหยังสักอย่าง มีประโยชน์นะ มีประโยชน์หื้อสังคมแม้แต่น้อย ทำความเดือดฮ้อนหื้อกับวงศาคณาญาติ ปอว่าได้ต๋ายดับดิ้นสิ้นลมไป สิ้นลมลงไป คนใก้ชิดติดต่อ ก็ฮู้สึกว่าเฉยๆ เออ เฉยๆ ใผบ่โศกเศร้าหมองใจ๋มันหยังสักอย่างเนาะ ก็มันคนบ่ดีนี่เนาะ บางเตื้อบางทีนี่ก็ โอ้ คนบ่ดีนี่ก็ว่า บ่มีใผเสียใจ๋ บ่มีใผเสียน้ำต๋าตวยนะ นึกอยู่ในใจ๋ว่า เออ ต๋ายเหแล้วก็ดีอ่ะ เอ้ย บางพ่องนะ ยุคนี้สมัยนี้เฮาฮู้กั๋นเป๋นประจ๋ำ บางเตื้อบางทีนี่ลูกในต๊องในไส้แต๊ๆ นะ ต๋ายนะเนาะ ลูกในต๊องในไส้ของป้อของแม่แต๊ๆ ต๋าย ผู้เป๋นป้อเป๋นแม่ก็ฮู้สึกเฉยๆ ก็มีนะ ศรัทธาเนาะ ฮู้สึกเฉยๆ ว่าอันใด เฮาว่าลูกคนนี้เกิดมาเนี่ย เมื่อมันเกิดมายังมีจีวิตอยู่ มันมาขำป้อขำแม่ ขู่ป้อตี๋แม่ ขู่เอาสตุ้งสตางค์ ป้อแม่นี่อยู่บ่เป๋นสุขอ่ะนะ ไปบังคับจิตใจ๋ป้อแม่ ทำหื้อป้อแม่น้ำต๋าตก เหมือนว่ามันลุกหม้อนรกมาเกิดนี่เนาะ สมมุตินะ ป้อแม่ก็บ่ได้ฮับความสุข บ่มีความอบอุ่นในใจ๋เลยนะ เหมือนกับ เปรียบเหมือนนั้น เลี้ยงโจรไว้ว่าเนาะ อยู่วันๆ มันก็ไปเยียะก๋านหยัง คบหมู่คบฝูง เป๋นเด็กแว้น มองไงนะ เงินคำกำแก้วเสี้ยงไป มันก็มาแบมือขอ ป้อแม่นี่หยาดเหงื่อเผลอแรงงานเนาะ เอากว่าจะได้เงินได้ทองมาแต่ละบาทแต่ละสตางค์ ก็เอามากิ๋นมาใจ๊มาตาน มันก็ขู่เข้าไปนะ อันนี้เป๋นไปอย่างอี้เนาะ เพราะว่าบางคนนี่ก็มีความไร้ศีลธรรม มีศีลมีธรรม ไร้ศีลธรรม ไร้ความกตัญญู บ่ฮู้คุณป้อคุณแม่ ล้างผลาญป้อล้างผลาญแม่ เป๋นคนตี้ว่าผลาญสมบัติ เกียจคร้าน บ่ทำก๋านทำงาน นี่ เป๋นนี่นะ บางคนนั้นก็เป๋นประเภทตี้ว่ามนุสสเปโต มนุสสเปโตนี่ วันนั้นต้านพระครูสถิตสารคุณเปิ้นว่าเป๋นมนุษย์เปรตว่ะ เอ๊ะ มนุษย์เปรต มันโตเป๋นคน โหเป๋นเปรต ถ้าเปรตมันเป๋นจาใดฮะ ใจ๋มันเป๋นเปรตเนาะ มนุสสเปโต มนุสสเทโวนี่ดีนะ เป๋นมนุษย์เตวดา อย่างป้อออกศรัทธาเฮานี่ก่ะ เป๋นมนุษย์เตวดาเต้านั้นแหละนะ มนุสสเทโว มนุษย์เป๋นอันเตวดานะ มนุษย์เดรัจฉาโน อันนี้มันได้เน่อ ปุโธ อันนี้เป๋นเดรัจฉานโนเนาะ มนุสสเทโวตังนั้นน่ะนะ หมู่เฮาตังหลายเนาะ เนี่ย มันเป๋นมนุสสเปโต ขำป้อขำแม่ ด่าป้อตี๋แม่นะ โอ้ มาย้ำกึ๊ดเถิงสมัยยามเมื่อมันเป๋นละอ่อน เป๋นอาน้อย ป้อแม่เลี้ยงบ่าใหญ่ก้องหื้อใหญ่ ใหญ่มาแล้วเนี่ย อันนั้นไปโตยใจ๋เขา เอ๊ะ อี่แม่เขา เออ ไปโตยใจ๋เขา มันได้ใจ๋อะ มันได้ใจ๋ มันก็อันนี้ซ้ำเตื้อละอ่อนเนี่ยว่า ปออยู่ ม.1 ม.2 ซักโคย้ำจ๋างเด้อก็มีนะ นึ่งข้าวย้ำจ๋างเด้อก็มีนะ เออ ซักโคเนี่ย เออ อัน เอาไว้หั้น ไว้หั้น เดี๋ยวแม่จะเยียะ อย่า แน่ มันไปลู่เยียะหื้อลูก เออ มันก็สบายมันไปกั๋นเนาะ บางคนก็ขำป้อขำแม่ มนุสสเปโต ชอบอาศัยกิ๋นเหื่อกิ๋นแฮงเนี่ย เปิ้นว่าหยาดเหื่อแรงงานของคนอื่น ตั๋วเองนี่บ่ยอมออกเหื่อเลย เนี่ย เปิ้นว่าทำนาบนหลังคน แม่หลวง ทำนาบนหลังคนนะ เหมือนเปรตตี้คอยฮับส่วนบุญอุทิศ ตี้เปิ้นอุทิศหื้อนะ เปิ้นรอฮับส่วนบุญอะนะ บางคนนี่เกิดมาเนี่ยปบใส่พระพุทธศาสนาเหมือนคนทั่วๆ ไป เออ เปิ้นนบก็โตนบ เปิ้นกราบก็โตกราบ เปิ้นไหว้ก็โตไหว้ กั๋นเวลาไปใส่ขันแก้วตังสามอะ มุมมิ่มมุมมิ่มปากกั๋นแหละ อันลูกหลานถามว่า อัน อี่แม่ แม่ว่ากำหยัง กูว่าในใจ๋อะกะ อิมานิ ไปวัด เปิ้นไปวัดก็ไปวัด เปิ้นไป เปิ้นว่าบุญก็ว่าบุญ จ๋นว่าเป๋นประเพณี และส่วนมากเนี่ยก็ยังบ่เข้าใจ๋ถ่องแท้ เปิ้นว่านะ บ่ บ่เข้าใจ๋ถ่องแท้ เป้อประสงค์มุ่งหมายหยังพ่องนี่นะ ยังอยู่ในข่ายอวิชชาโมหะ หรือตโมตมัตตปรายโน คือมืดมาแล้วก็มืดไปนี่ลอนะ ในธรรมเปิ้นว่านะ บ่เหลือวัยนะ บ่เลิกวัยและก็อายุ บ่เลิกวัยและอายุ จะสังเกตได้จากก๋านไปทำบุญตี้วัดประกอบศาสนพิธี ก็จะปะหันชอบข้อบกพร่องเหล่านี้เนาะ สาเหตุก็บ่ฝึกฝนสนใจ๋ ขาดก๋านศึกษาอบรม ขาดบัณฑิตะจี้แจงแนะนำนี่นะเนาะ ตี้สำคัญ ข้อสำคัญนะก็คือตนเองบ่มีฉันทะ ความสนใจ๋ปอใจ๋ ส่วนนักนี่ก็จะอยู่ในโผกว่าปะผ้าห่มยามเมื่อใก้แจ้ง อันนี้เอาใจ๋ธรรมอันนี้มาดู ปะผ้าห่มเมื่อใก้แจ้ง กิ๋นจิ๊นแห้งเมื่อเขียวร้อน เนาะ โอ้ มันทรมาน ก็มีตุ๊ลุงคนนึ่งนะ ตุ๊ลุงตุ๊นนึ่งเปิ้นบอกว่า โอ้ เกี่ยวบ่ได้แล้วตุ๊เอ้ยนะ เห็ดถอบอ่อนแน่ตุ๊ลุง เห็ดถอบก็ต๋ามเต๊อะ เอ้ยว่า เออ เป๋นว่าอั้น โอ้ กั๋นอย่างอี้เฮาก็กึ๊ดอยากนะแกเนาะ ตี้ได้เกี่ยวแต่หล่อนนี่นะ ก็เห็ดถอบอ่อนนะ เอ้ยเนาะ ก็ได้แล้วตุ๊เอ้ยเนี่ย โอ้ เฮาก็กึ๊ดอยากจะเกี่ยวหล่อนเนาะ เปิ้นว่า อายุสังขารล่วงโรยไป หูก็ฟังบ่ชัดนะ อันเปิ้นถามว่า โอ้ย กิ๋นข้าวแล้วกา เออ อี่หมาเขาไปแพะปู้นน่ะ เปิ้นว่าหยังไปหยัง เออ มันฟังบ่ชัดอะนะ มันแต่มีหู มีหูมอ ไปไขหูใส่เปิ้นเต๊อะ แถมหน่อยสูคนตึงแต่ฮู้ เออ เปิ้นตึงคนเฒ่าตึงว่าดอก เอาว่า เอ๊ะ ตาอี่เนี่ยก็ใส่แว่นต๋าก็หน่อยเนาะ เออ แถมหน่อยสูคนตึงแต่ฮู้ บ่สูคนเฒ่ามาเกิน มันก็ตึงแต๊นะ เออ ตุ๊ลุงกั๋นไปไหนละลืมแว่นต๋านะ ตุ๊ลุงนิมนต์เตศน์ธรรมนี่เน่อนะ ปฐมได้สักบึดแหละ กั๋นได้ใส่แว่นต๋าขึ้นเป่งลึ่งเนี่ย หูก็ฟังบ่ชัด ต๋าก็ผ่อบ่หันถี่ นี่ ต๋าบ่หันถี่ สติสตังค์ความจ๋ำก็เลอะเลือนไป ศรัทธา สติสตังค์ความฟัง ความจ๋ำก็สติสตังค์ก็เลอะเลือนไป ฉะนั้นตุ๊ลุงก็เลยบริหารสมองอะนะ กั๋วมันจะเป๋นนั่นอัลไซเมอร์ เอาหนังสือมาอ่านพ่องก้า เซาะหาข้อมูลพ่องก้าเอี้ยเนาะ เซาะหาข้อมูลอันนั้นนี่ เอาธรรมมาเล็บ เอาหยัง เอาก็เอามาเอี้ย เสนอแนะศรัทธานะ เสนอแนะหื้อศรัทธาได้ฟังกั๋นเนี่ย ได้หน้าลืมหลัง ได้หลังลืมหน้าเนี่ย ตี้เจ้า จื้อว่าเจ้าปุทธผู้ฮู้ผู้ตื่น บางคนนี่ก็อายุ 50 ปี๋ 60 ปี๋ แก้วเจ้าตังสาม มีหยังพ่อง คุณพระ คุณนั้นแก้วเจ้าตังสามมีเต้าใดก็บ่ฮู้ คุณพระพุทธพระธรรมพระสงฆ์มีเต้าใดก็ยังบ่ฮู้เตอก็มีนะ ตุ๊ลุงจะบอกกำเนี่ย คุณพระเจ้ามีอยู่ 56 แต่คุณขอบกนี่นับประมาณบ่ได้เนี่ย มันบกไฮ่บกสวนแล้วกั๋นมาหั้นเนาะ บกแต๊นา คุณพระพุทธเจ้ามี 56 คุณพระธรรมมี 38 คุณพระสงฆ์มี 14 คุณปอมี 21 คุณแม่มี 12 คุณนางป้องนี่เต้าใดหมดเนี่ย คุณนางป้องนะ ฉะนั้นเจ้าปุทธเฮานะ ส่วนมากก็จึงเข้าลักษณะตี้ว่าถือต๋ามประเพณี จะเน้นพิธีพิธันไปตางศาสนพิธี ศาสนวัตถุไปหนักนอก ไปหนักกว่าศาสนธรรมเน่อ แน่ อันนี้นะ เอาในธรรมมาว่าหื้อหน่อยเนาะ ศรัทธาเนาะ ฉะนั้นศรัทธาญาติโยมต้องสังเกตเน่อ กั๋นไปวัดไปวา ไปวัดไปวาก็ดี ซ้ำเตอว่า เออ เปิ้นหื้อจิเตนต๋ามเตนกา เนี่ย จะได้ จิเตนต๋ามเตน เปิ้นจิเปิ้นฝากได้ก่อนก็สังเกตนะ ปู่ลามตึงบอกหื้อลูกเนาะ ปู่ลามตึงบอกหื้อ อ้าว ตุ๊ลุงจะเอาบุญมาว่าแถมกำนึ่งก่อนศรัทธา นี่มันเกยว่าแล้วกั๋น บุญบาปคืออะไร นี่ บุญก็คือความดี หรือว่าสิ่งตี้ดีตี้งามเน่อลุงเน่อ สิ่งตี้ดีตี้งามตี้เฮาทำกั๋นตึงมื้อตึงวันเนี่ย สิ่งตี้ชำระจิตใจ๋หื้อเฮาใสสะอาด มีความสุข หรือว่าทำหื้อจิตใจ๋ของเฮาเนี่ยสูงขึ้นไป สิ่งตี้ทำหื้อจีวิตของเฮาเนี่ยมีคุณค่า เป๋นประโยชน์ แล้วก็เจริญงอกงามขึ้นไปเนาะ อันนี้แหละคือบุญ บุญนี่เฮาจะอุทานขึ้นมาเป๋นบุญหมดอะ อยู่สุขสบาย บ่ขัดบ่สน บ่อัตคัดหยังนะ บ่ขัดตังก๋ายตังใจ๋ สุขสบายคือบุญ บาปนี่ละเป๋นจะหื้อ คือความชั่วร้าย หรือสิ่งตี้ชั่วร้าย สิ่งตี้ทำหื้อจิตใจ๋ของเฮาเศร้าหมองขุ่นข้องหมองมัวไปนะ ทุกข์ระทม เปิ้นว่านะ หรือว่าทำหื้อจีวิตตกต่ำไร้ค่า เป๋นโต้ษนะ เป๋นภัยต่อสังคม อันนี้แหละคือบาปนะ บุญก็ดี บาปก็ดี ล้วนเป๋นสิ่งตี้เกิดขึ้นในจิตในใจ๋ของเฮา มีอยู่ในจิตใจ๋ตังนั้น ฉะนั้นเมื่อเฮาทำบุญนะ จิตใจ๋ของเฮาก็จะสะอาดแช่มชื่นเบิกบานหมดจด มีแต่ความสุข ตรงกั๋นข้าม ถ้าหากว่าเฮาทำบาป จิตใจ๋ของเฮานี่ก็จะเศร้าหมองไป มีแต่ความตุ๊กข์ รวมความว่า ก๋านกระทำอันใดนะ ก๋านกระทำอันใดตี้ทำหื้ออันคุณภาพจิตหื้อเสื่อมเสียไป อันนั้นเรียกว่าบาป ก๋านกระทำอันใดตี้ทำหื้อคุณภาพจิตของเฮาดีขึ้น ใสหมดจดสดใสขึ้น อันนี้เรียกว่าบุญนะ แล้วก็คนตี้มีความเสียอยู่ในคุณภาพจิต เรียกว่าคนมีบาป นี่ และคนใดตี้มีคุณงามความดีอยู่ในจิต อยู่ในคุณภาพของจิต นี่เรียกว่าคนมีบุญ เหมือนป้อออกศรัทธาเฮาตังหลายเนี่ย ตี้เฮาจะไปทำบุญตานเตนกับวัดเวียงแหง เวียงแหงศรัทธา ใผบ่เกยไปลองไปผ่อลอ ตุ๊ลุงเกยไปเหมือนกั๋นนะ เมินละ เดี๋ยวนี้ โอ้โห หนตางเปิ้นหื้อเจริญหมดแล้วอ๋อ เนาะ ก็บุคคลตี้มีธรรมะนะ ศรัทธาญาติโยม เปิ้นเรียกว่าบุคคลตี้มีธรรมะ ก็เป๋นมงคล คือศีล สมาธิ ปัญญา อันนี้คือเป๋นมงคลนะ กำสอนของพระสุพรหมยานเถระ ครูบาเจ้าพรหมา พรหมจักโก วัดพระพุทธบาทตากผ้า ในจังหวัดละปูนเน่อ อันนี้บาปคือหยัง บุญคือหยังเนี่ย ครูบาเปิ้นเอามาเขียน ตุ๊ลุงก็เลยมาเสนอแนะเอี้ยศรัทธาเนาะ เอามาเสนอแนะ เอากลอนของตุ๊อุ้ยเฮากำเนาะ หลวงพ่อบุญปั๋น ปุญญธรรมโม นะ สำนักวัดแม่โป่ง หลวงพ่อเปิ้นก็แป๋งหนังสือมา มีกำกลอน เปิ้นว่าทำดีย่อมได้ดี นี่ ทำชั่วย่อมได้ชั่ว อันนี้เป๋นกำกลอนเนาะ ทำดี ทำความดีได้ดีนั้นมีแน่ ขอเพียงแต่หมั่นทำความดีไว้ ที่ทำชั่วได้ดีมากมีไป ไม่มีใครจีรังพังทุกราย แต่กั๋นเนาะ พ่องว่า พ่องเปิ้นก็ว่า ทำดีได้ดีมีตี้ไหน ทำชั่วได้ดีมีถมไป เนี่ย ก็ฟังเอานี่เต๊อะนะ แหมหน่อยมาตึงทหารโผน ก๋านชนะคนอื่นหมื่นแสนหน เดี๋ยวกับตนเป็นแพ้ไม่แน่หนอ ชนะตนจากชั่วเท่านั้นพอ ย่อมเกิดก่อสุขแท้แก่ตนเอง อยากรู้ว่าดีชั่วดูตัวเรา ว่ากิเลสบางเบาบ้างไปบ้างไหม ใครจะว่าดีไม่ดีมิเป็นไร พิษไม่มีที่ใจนั่นแหละดี นี่ ใครทำดีได้ดีมีอยู่ทั่ว ใครทำชั่วได้ชั่วต้องมัวหมอง ความดีชั่วบังคับคอยรับรอง ผลทั้งสองถึงตัวทั้งชั่วดี นี่ อันนี้นะ ของตุ๊อุ้ยเน่อ นี่ก็เปิ้นส่งมาเนาะ ขอบคุณหลายๆ เน่อ เนาะ ศรัทธาญาติโยม ตุ๊ลุงก็เอานี่มาแถมกำนึ่งนะ มี อันนี้เปิ้นเรียกว่าหยังก่อเนี่ย เป๋นบทความอย่างนึ่งนะ บ ทความอย่างนึ่ง เปิ้นเป๋นจาใดก็ลองฟังผ่อเนาะ ศรัทธาญาติโยม ก๋านแก้ปัญหาตี้ศักดิ์สิทธิ์ตี้สุดก็คือก๋านแก้ปัญหาของตั๋วเอง โดยก๋านปรับก๋านดำเนินชีวิตเสียใหม่ นี่ อันนี้เปิ้นเขียนเป๋นข้อความว่า ปุถุชนเมื่อถูกทุกข์บีบคั้น หรือภัยคุกคาม ก็จะลุกขึ้นดิ้นรนขวนขวาย ทำหื้อมีแฮงขึ้น แล้วก็เพียรพยายามหาตางออก เฮาก็จะมีความแข็งแรง แต่ทั้งนี้ต้องมีสติหมั่น บ่วู่วามหวั่นไหว จากนั้นก็ใจ๊ปัญญาเน่อ ใจ๊ปัญญาไตร่ตรองพิจารณา เมื่อเจอกับตุ๊กข์ อย่าไปหมดหวังนะ หรือว่าเศร้าหมองเสียใจ๋ไปเกินไป จุ่งใจ๊ตุ๊กข์นั้นน่ะ เป๋นพลังผลักดันในก๋านเดินหน้า นี่ เปิ้นว่าใจ๊วิกฤตเป๋นโอกาสเนี่ยเนาะ คนประสบความสำเร็จโดยมากก็เคยตุ๊กข์มาก่อนทั้งนั้น นี่ แต่กะ ปัญหาตี้เฮาประสบในปัจจุบันตี้จะต้องแก้ไขก็คือปัญหาจากก๋านดำเนินชีวิตตี้ผิดพลาด เมื่อเฮาทราบ เมื่อฮู้เนาะว่าผิดพลาด ก็แก้ไขโดยก๋านดำเนินชีวิตใหม่หื้อถูกต้อง แล้วชีวิตก็จะงาม จะดีงาม ก๋านแก้ไขปัญหาตี้ศักดิ์สิทธิ์ตี้สุด คือก๋านแก้ไขปัญหาตั๋วเอง โดยก๋านปรับก๋านดำเนินชีวิตเสียใหม่ โดยต้องเป๋นนักผลิตนะ นักสร้างสรรค์ บ่ฟุ้งเฟ้อ บ่ก่อหนี้ บ่หันแก่โต บ่บริโภคอย่างเดียว ฮู้จักสิ่งตี้น้อยตี้สุด หื้อเป๋นประโยชน์นักตี้สุดนะ สิ่งตี้น้อยตี้สุดนี่เป๋นประโยชน์นักตี้สุด ไปประมาทเน่อ ศรัทธาเน่อ ไปประมาทสตางค์นะ สตางค์ 100 นี่นะ แม้แต่บาทมันขาดไปก็บ่เต็ม 100 นะ หื้อฮู้จักคุณค่าเนาะ คุณค่าของเงินของทอง ของเงินคำกำแก้ว พ่องนี่เปิ้นเก็บตั้งแต่ 25 50 ขึ้นไปนะ อย่างเปิ้นเซาะหาของเก่าเนี่ย ศรัทธา เต้าหื้อเปิ้นก็เก็บหอมรอมริบไว้ ฮู้จักคุณค่าของเงินของทองมา จะจ่ายก็บ่น่าจ่าย จะกิ๋นก็บ่น่ากิ๋น หอมไว้ อันนี้ก็คือก๋านแก้ไขปัญหาชีวิตเนาะ ศรัทธาญาติโยมก็ วันนี้ก็ได้อู้ได้จ๋ากั๋น ก็จะไปดีลืมเน่อ จะไปดีลืม ในวันพูกนี้นะ ก็เกียมเนื้อเกียมตั๋ว พ่องก็บ่ปิ๋นหลับบ่ปิ๋นนอนเนาะ บ่ปิ๋นหลับปิ๋นนอนก็เกียมไว้นะ อันใดตี้มันสำคัญ ยูกยากา ห่อเข้าไปตวยเอ วันพูกนี้ เอ๊ะ จะได้หมู่เน่อ ก๋านออกวิทยุเนี่ยนะ จะได้ออกอยู่จ๊ะ เพราะว่า 4 โมงนี่ อ้ายอมรวิดีโอ เปิ้นจะมาฮับตุ๊ลุง 4 โมงเนี่ย ตุ๊ลุงก็จะออกได้ไว้รายก๋านอยู่จ๊ะ ตี 3 เนี่ยนะ ออกชั่วโมงเนาะ ตี 4 ก็ตางอ้ายอมรวิดีโอนี่ ช่างภาพประจ๋ำคลื่นสีขาวเฮา เปิ้นจะไปบันทึกภาพทั้งภาพนิ่ง ภาพเคลื่อนไหว เปิ้นก็จะมาฮับตุ๊ลุงในเวลาตี 4 นะ ก็ไปปะกั๋นเน่อโลงเน่อ ไปปะกั๋น เดินทางโดยสวัสดิภาพ โดยปลอดภัยเหมือนกั๋น จุผู้จุคน กอยไปบ่ต้องฟ้าวเนาะ เฮาไปปิ๊ก เฮาก็ไปปิ๊กกอยไป เหลือเวลาแถมหน่อยนึ่ง ศรัทธาญาติโยม ชั่วโมงแรกนี้ตุ๊ลุงก็จะเปิดสายผ่อกั๋นเน่อ ก็เดี๋ยวก็จะได้ลาคืนปอดมอะ คืนปอดม เพราะว่าบ้านทุ่งเรดิโอ เปิ้นก็จะตัดสัญญาณเข้าสู่ปกติของเปิ้นในเวลา 4 โมงเนาะ ยอม 4 โมงสักหน่อย ตุ๊ลุงก็จะลารายก๋าน พักเบรกแค่กำเอกอะ พักเบรกแล้วก็มาต่อกั๋นชั่วโมงตี้สอง ตางเมืองฝางอยู่ตี้เก่า ตางฝายหินอยู่ตี้เก่า แล้วก็ตางแม่แจ่มอยู่ตี้เก่าเนาะ เพียงแต่ว่าปอดมเปิ้นก็จะเข้าสู่ภาคปกติกั๋นต่อไป เจริญปอน ไหว้สาเจ้า อายุ แม่โอนใจ้กะ เจ้า หลวงโอนนะ หลวงโอนอากาศเจ็บตั๋วแล้ว โอ้ หลวงโอนเนี่ยแก๋งเจ๊าดูแต๊ เจ้า วันนี้มาเป๋นเบอร์แรกเลยแต๊ เออ เบอร์แรกจ้ะ เอาจากวันนี้แล้วเนาะ แม่นน่ะ แม่นน่ะ เออ ถ้าบอกเบอร์ต่อไปมันจะบ่ตามแล้ว เออ แม่นน่ะ แม่นน่ะ โอ้ ยินดีตวยตี้ว่าเปิ้นได้เบอร์แรก เออ ฟังนะเด้อ นะ ตอนนี้จะบ่ได้ฟังเลยอะ เออ นั่นนี่ เฮาก็ไปกิ๋นไปตานตวยกั๋นน่ะเนาะ เกียมเนื้อเกียมตั๋วไว้ ไปรถตู้ก้า ไปรถตู้เนาะ เจ้า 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 ไปรถตู้ก้า นั่นเนาะ นั่นเนาะ บุกปะกั๋น เจ๊สมบูรณ์ค่ะ อ๋อ ไปตวยเจ๊สมบูรณ์ แม่เจ๊เขาเนาะ เจ้า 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 เจ๊สมบูรณ์ อิสกุลวงศ์ โอ้ อันนั้นเปิ้นสายเดียวกั๋นลูก แม่นๆ นะ เจ้า อย่างแม่จันเลินใสเขา แม่เดือนเพ็ญกั๋นเนี่ยก็สายเดียวกั๋น ปี้เกสรเขาเนี่ยนะ เจ้า ตุ๊ลุงจะได้ เจ้า ไปตวยอาจ๋ารย์ ตางอ้ายอมร อมรปินตาเปี้ย อมรวิดีโอ เปิ้นจะไปถ่ายภาพ เถิงทั้งภาพเคลื่อนไหว แล้วก็เถิงภาพนิ่งตวย เปิ้นอมรวิดีโอเนาะ เจริญปอน ไหว้สาตุ๊ลุงเจ้า อ๋อ แม่พร ป่าเส้า อุโมงค์ละปูน มาแล้วไปเหรอ บ่ได้ไปเจ้า อ๋อ สุขใจ๋ไปก็แล้วกั๋นเนาะ บ่เป๋นหยัง เจ้า อนุโมทนา อนุโมทนาเตยเจ้า แล้วก็ขอให้เดินทางโดยสวัสดิภาพ ปลอดภัยนะเจ้า แม่นเนาะ แม่นเนาะ แต่ว่านะตุ๊ลุง โยมค่ะ ผ่อแนวทัศนวิสัยมันดีอะ เดี๋ยวก็ควันขาวขึ้นมามุง เดี๋ยวก็เมฆมามุง เฮ้ เออ เลยบ่ได้หันสักกำ เออ นั่นกะ ตุ๊ลุงก็ลืมไปอะ เผื่อว่าคิงพอ 8 โมง เออ นั่น บ่ได้หันเนี่ยสักกำก่อ ลืมคิงไปอะ เจ้า โอ้ ว่าจะไปผ่อ เออ อันมันมี มันมีเมฆมีฝ้าเนาะ เจ้า เป๋นเมฆขึ้นมา เออ หันละ หันละ เออ เจ้า เป๋นหยัง เป๋นหยังเนาะ มีงานกำสองงานกั๋นทับกั๋นหั้นน่ะเจ้า แล้วก็ อ๋อ เออ ไปเฮ้เจ้า ไปงานขาวดำเฮ้เจ้า เป๋นหยัง เป๋นหยังเนาะ ขอบคุณแม่พรนักๆ เด้อ สาธุ เอา เจริญปอน เจริญปอน สาธุ สาธุ ว่าตี้เปิ้นว่าดาวหางจะออกเลยเหรอนะ ดาวหาง ดาวหางเนี่ยเมื่อก่อนก็ได้เฮียนหนังสือเหมือนกั๋นนะเนาะ 0899556506 เจริญปอน ไหว้สาครับตุ๊ลุง มาแล้วอ้ายโควิด ครับ แต่เจ๊าได้โทรหาตุ๊ลุง เลยโทรมาแลงนี่ เออ เอา วันนี้แดดแสลแต๊ มีฝนเนาะ โอ้ ฮ้อน ลุงบ่ได้นอน โอ้ เปิดพัดลม โอ้ แต่กะ เออ มันฝนตกมาก็ มันเป๋นฝนบ่ายเย็นอยู่แล้ว ตุ๊ลุงบ่ได้ เออ นั่นกะ โธ่ อันนี้นี่ได้เปิดแอร์ว่ะ เออ เอาว่าฝนตกมาแต่ก่อนนี่ครับ ธรรมดานี่ฝนตกนี่เขาจะหนาว จะเนี่ยกันอย่างนั้น แม่นเนาะ เดี๋ยวนี้ฝนตกไปเรื่อยๆ คืออากาศกันนะ ฝนก็มี จะหมดจะลงเลยเนี่ย อดเอา อดเอา เกษตรกรดีเด่นเฮา ยังติดตามตุ๊ลุงแล้วก็กำลังใจตุ๊ลุงเสมอ โอ้ ขอบคุณอ้ายโควิดหลายๆ เน้อ ครับ โอ้ ไหว้สาครับ สาธุ สาธุ สายดอยหลังถ้ำมาแล้วเนาะ เจริญปอน ไหว้สาเจ้า เอา อันนี้โยมแม่ลิมอะ อินทขิลแม่แตงเจ้า โอ้ สุมา เออ อินทขิลแม่แตง เพราะว่าเป๋น แต่เจ๊าบ่ได้โทร บ่ได้ อินทขิล ฝนมัน ฟ้ามันฮ้อง เออ ดีกะ เออ ฟัง แม่แตง เออ ก็สุดท้ายละ สุดท้ายละเลยได้โทร เออ ได้ยิน ติดแล้วเหรอเดี๋ยวเนี้ย สายมาตึงห่าง ตอนแลงเนี่ย ไผโทรเจ๊าบ่ได้ก็ท้าย โทรแลงเนี่ยนะ เจ้า มันตึงติดพอดี แล้วก็ฝนเนี่ย เออ มันบ่จบเตื้อ ก็เลยโทรไป อี่แม่คนนึ่งอะ เปิ้นโทรมาแล้ว ตุ๊ลุง เปิดเพลงฝนหนาวสาวควรเนี่ย ผ่องศรีวรนุช ตุ๊ลุงสวาม ว่าสักกำนี่ ขอบคุณเน้อ แม่เน้อ เจ้า สาธุ สาธุ ก๋ำลังใจ๋เน้อเจ้า โอ้ ขอบคุณหลายๆ ได้ก๋ำลังใจ๋ละเนาะ อินทขิลแม่แตง เจริญปอน ติดแล้ว เจริญปอน นมัสก๋านเจ้า ยายพร ร้องวัวแดงสันก๋ำแปงเจียงใหม่ ได้ยินแล้วนะ ได้ฟังเจ้าแล้วกะ ได้ยินแล้วอะ เออ ดีกะ ยายพร เออ มีฝนแดดนะ วันนี้แดดแฮงขนาดน่ะ เออ วันนี้จะแดดเหมือนกั๋นนะ โอ้ แดดหนักแต๊ในวันนี้นะ โอ้ แดดฮ้อนขนาด แค่มันตกมาก็หังม่วนกั๋นนี่เนาะ แคบจะบ่ไหลน้ำฝนเนี่ย บ่ได้ บ่ได้ น้ำอู้นี่เหรอ ฮะ เปิ้นมาแอ่วนี่ก็น้ำอู้นี่น่ะ เออ ก็อู้กั๋นนะ กั๋นกา มันเฝ้าโทรไป เออ โอ้ย ไอ้พรน่ะ ลูกหลานมาแอ่วหานี่ ดีก่ะ ดีก่ะ ฮะ โอ้ มาแอ่วหาก็ดีก่ะ ไปปะปุ้น ดีแล้ว ดีแล้ว ไปปะ ไปปะบ้านหยัง บ้านท่าล่อน่ะ อ๋อ ต้าล่อก่ะ วัดต้าล่อได้ เออ ต้าล่อ ต้าล่อ ปี้น้องต้าล่อ ไปอย่าตันผ้าป่าก็มาเน่อ เอาแวะหาตุ๊ลุงหน่อย ตุ๊ลุงตุ๊หลาน ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ ขอบคุณเน่อ หลวง แล้วผ้าป่าสองตี้นะ โอ้ ดีก่ะ โอ้ อนุโมทนาบุญด้วยเน่อ อันบ้านอะหยังก็ ฮะ อุ้มก๋อย อำเภออุ้มก๋อย โอ้ อุ้มก๋อยนี่ตุ๊ลุงบ่ฮู้จักเน่อ อุ้มก๋อยน่ะ เป๋นอาราม เป๋นอารามเนาะ เออ จ้า อันนั้นได้ อันนั้นบ่ดีละ ไปตานต๋ามอารามน่ะ อันเปิ้นก็ยังขัดสนอยู่ อย่างเฮาไปทำบุญกับเศรษฐีอะ กับเปิ้นมีแล้วเปิ้นเลอะอะ ก๋านไปทำบุญกับคนตี้เปิ้นยากไร้เข็ญใจ๋ อานิสงส์เกิดหนักอะเนาะ ขอบคุณยายพรเน่อ เออ เปิ้นประจำเจ้า พวกเจ้าโทรมาแถม ยายพรร้องวัวแดง พวกเจ้าโทรมาแถม เจริญปอน ไหว้สาเจ้าเจ้าลุง เออ แม่พินนะ แม่พิน ตั้งแต่ เจ้า แม่พินป่าแดดมาแล้ว ยังคอยได้มาบัดทีเหมือนแม่เจ้า แม่เจ้า เออ แต่ก่ะ ก็จังสายแรกบัดได้เลยอะ โอ้ แม่เจ้า แต่ก่ะ แต่ก่ะ เจ้า ต๋อนแรกมา ยังแควนหน่อย ต๋อนแรกนี่มันห่างพ่องเนาะ เจ้า ต๋อนแรกนี่ห่างพ่อง โอ้ เจ้า ขอยินดีแม่พินหลายๆ เน่อ เจ้า โอ้ สาธุ สาธุ แม่พินนี่เปิ้นเป๋นแม่ก๊า ขายข้าวสารข้าวสุก เจริญปอน เออ แม่แดงกั๋นเนาะ อันนั้นแม่แดงรัตนา เจริญปอน อาทิตย์แล้ว อะลาฮัลโหล เฮ้อ บ่ใจ้ก่ะ ติดแล้วเหรอ อ๋อ เอา เข้ามาใหม่ ติดแล้วจะดีอะ เสียดาย ฮัลโหล มาใหม่ อ่ะ ติดแล้ว เออ นานน่ะ นานสุนทร ฮะ ลุงนานสุนทรเนี่ย อ๋อ วันนั้นสุนทร โอ้โห วันนั้นน่ะ วันนั้นสบายดีก่ะ บุญยสิงห์ เออ วันนั้นสุนทร บุญยสิงห์ โดเนี่ย เอาดูวันเอาเลข เออ แต่น้องสลีกเนาะ โอ้ มันได้ เออ น้องสลีกเนาะ บ้านน่ะเนาะ บ้านน้องดูก่ะ เออ น้องดูได้ก่ะ น้องดู เปิ้นอดีตเป๋นป้อจานอยู่น้องสลีกเนาะ เออ วันนั้นสบายดีก่ะ บ่ได้โต้งหาเนาะ โอ้ แต่ก่ะ วันนั้นซื้อเปิ้นน่ะฝากมาเนี่ย ฟังถึงวันน่ะ เวลาไปคืนพระเจ้า เออ โทร ดีแล้ว ดีแล้ว โอ้ ดีแล้ว สบายดีเนาะ แม่จะปะน้ำดิบเนี่ย เออ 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 หมอเลินน่ะ ปะหมอเลินน่ะ เออ มันยังมาอู้กันบ้านนี่ มันยังมาแอ่วบ้านนี่ อ๋อ ปะหมอเลินเนี่ย วันนั้นเปิ้นก็มาเหรอ มาเนี่ยก่ะ เออ มันจะมาอู้กันบ้านนี่ก่ะ ก็เอาแว่นต๋ามาหื้อเฮาอันนึ่งอะ บ่ต้องเป๋งเรื่องแล้ว เดี๋ยวนี้มันได้ตอกสิ้นแล้ว มาพลิกผันมาขายแว่นต๋าลูก เออ มันได้มาหมั่นมาแอ่วนี่ อ๋อ ดีแล้วนะ โอ้ ก็ขอบคุณป้อหนานสุนทรนักๆ เน่อ ครับ โอ้ ครับ ครับ ป้อหนานสุนทร บุญยสิงห์ อันนี้เปิ้นเป๋นปี้น้องกั๋นตึงอัน ป้ออาจ๋ารย์เล่านี่ก่ะ นะ เปิ้น เจริญปอน เออ ไหว้สาครับ เออ ตังใดจ๊ะ ป้อหนาน เออ แป๊ก่ะ แม่ออนแป๊ก่ะ โอ้ แม่ออน ป้อหนานพันธุ์แหละ เออ ครับผม โอ้ ป้อหนานพันธุ์ โอ้ เจ้า บ่ได้แลบ บ่ได้ปอดอะ เออ เออ แม่ออน ฟังทีชัดเจนเนาะ ป้อหนานเนาะ ครับ ชัดเจนครับ เออ เอ้ย กะโทรมาพ่องก่ะ ฝน ไปฮ้อนบ่วะเนี่ย โอ้ แต่กะฮ้อนแต่กะ โธ่ เออ อากาศนี่ฮ้อนแต่กะ แต่ก็เป๋นหยังจะไปฮ้อนใจ๋ก็แล้วกั๋นนะเนาะ เออ เอา ขอบคุณป้อหนานพันธุ์นักๆ เน่อ ครับผม โอ้ ไหว้สาครับ แล้วใจ๋แล้ว เปิ้นโทรมาก็ดีอกดีใจ๋แล้วเน่อ เนาะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุงเจ้า อันนี้แม่ลิอะ เจ้า โอ้ ฟังอยู่นะ แม่ลิ เจ้า ห้วยโทก โอ้ ดี เจ้า ฟังแล้วม่วนดีตุ๊ลุง เออ เจ้า มันเต้นี่ม่วนเออ แม่น ฟังแล้วเสียงกระซิบส่งใจ๋ดีเจ้า โอ้ ดีก่ะ ม่วนอกม่วนใจ๋เนอะ ฟังนะ ก็เดี๋ยวเอากำเก่ามาเล่าแถมเนาะ ก็เดี๋ยว ฟังคืนไหนเนี่ย แม่ลิ ฟังคืนไหน คลื่น 104 ก่ะเจ้า โอ้ ได้ยินพระพุ้นกั๋นแต๊ เจ้า ก็ยังมาข้ามไปหา 104 เนี่ยนะ ตี้หมู่เฮานี่จะได้นะ ดอยน้อยนี่จะสูงนะแต่นะ จะฮับได้หมดอะ เออ โดดข้ามไปเนี่ย เจ้า อย่างตี้ลุงว่านะก่ะ ฮะ จบ ป.4 บ่มีเจ๊ง อ่ะ ป.4 นี่มีเจ๊งเหลือเฟืออยู่เด้อ เออ นะก่ะ จบสูง จบ ป.4 นี่นะ ไปเป้า เจ้า ไปตาน สูงนี่ เจ้าพ่อก็สูง สูงบ่ได้นะตุ๊ลุง เจ้า เออ นั่นน่ะ เจ้า ก๋ำลังใจ๋ตุ๊ลุงนะเจ้า ขอบคุณแม่ลินักๆ เน้อ เจ้า สาธุ สาธุเจ้า เอิ้นไปตังแม่แก้วเน้อ แม่แก้วยะวา อยู่ดีมีสุขแม่แก้วเน้อ แม่แก้วห้วยละ เจริญปอน ไหว้สาเจ้า เออ อันนี้ตังใดจ๊ะ จากบ้านที่หลวงเจ้า โอ้ บ้านที่หลวงอะ แม่เข็มทองอะ แม่หยัง แม่มณีเจ้า เออ แต่แม่มณี เออ จ๋ำบ่ได้เนาะ เออ นั่นก็โทรมาหมั่นนะ ไปดู บ้านที่หลวงเนาะ โอ้ ก็โทรไปก็แล้วมันบ่ติดจักเตื้อ บ่แต๊นเบอร์น่ะ เออ ดีก่ะ อันนี้ก็ลักเก็บลำไยอยู่ฮ้อน มันจะต๋ายอย่างเดียวนี่ เออ เก็บลำไยอะ มันบุญแดดเหรอ เจ้า เจ็บขนาดเลยแหละ นั่นก่ะ อดเอา เงินทองมันอยู่ตี้อยาก หากไม้มันอยู่ตี้แข็ง อย่างต้านมหาเปิ้นว่านะ หาตี้อยาก เจ้า หาตี้อยากเนาะ นั่นน่ะ อดเอา ลำไยก็ถูกอะ เออ นั่นก่ะ โอ้ย อินดูนะ แต่ลำไยมันก็ถูกเอ้ย ก็ เออ มีป้อก๊ามาซื้ออะ นั่นก่ะ ก้อยกระตำเป๋นไปเถอะโยมเอ้ย เอาอบเอาเดียว เออ ส่งเตาอบร้อนนะคะ ส่งเตาอบร้อนน่ะเนาะ เจ้า โอ้ เป๋นว่าเปิ้นไปเยียะก๋านเก็บลำไย ใส่ลำไยได้ ขอบคุณแม่มณีเน้อ เจ้า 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 ไปเยียะก๋านเปิ้นยังฟังอยู่เนาะ ฟัง กะโทรฟังตึงวันเลย วัน เจ้า พวกเจ้าก็ฟังแถมเน้อ เจ้า ฟังตึงวันแหละ สาธุ เจ้า ยินดีหลายๆ เป๋นก๋ำลังใจ๋นะเจ้า โอ้ ขอบคุณคุณยองเหมือนกั๋น ปี้น้องบ้านธิ บ้านธิโลง ไอ้ลื้อโลงเขาบอกอะ เจริญปอน แม่สุพรรณเขาก้านี้ ไหว้สาครับ ท่านนายก เออ ตางใดจ๊ะ ก็ทางปูคา โอ้ อันนี้นี่มาแล้ว ปี้หนานปูคา เออ วันนี้เปิ้นเล่าก่อนเอาดีจ้ะ ฮะ เปิ้นเล่าเขาก่อนนะ เออ เออ คำก่อนนะ ตุ๊อุ้ยนั่นก่ะ เออ ของตุ๊อุ้ยก่ะ เออ ของตุ๊อุ้ยแม่โป่งอะ ตุ๊อุ้ยบุญปัน ตุ๊อุ้ยปันนะครับ เอาดีนะ ปูคาเหนือกั๋นเนาะ ปูคาเหนือ เออ สันก๋ำแปงอะเนาะ ส ทวีอะ เออ แต๊ ส ทวี ได้ก็ได้ ส ทวี อันนี้นักมวยเก่าเหรอ อาจารย์พบสนั่น ฟ้าสนั่นนะ เฮ้ย เออ ยอดสนั่น 3K แบตเตอรี่ ไฟแดง เพชรเมืองยองอะ ฮะ ครับผม เพชรเมืองยองอะ นั่นก่ะ เพชรเมืองยอง มวยเมื่อก่อนนี่ปี้นิมนต์กั๋น เวลาฝ่ายแดงตกไปทางฝ่ายน้ำเงินกับเราปี้เลี้ยงบ่กอกปัด กั๋นฝ่ายน้ำเงินตกมาตางฝ่ายแดงก็ปี้เลี้ยงบ่กอกปัด ผ่อหน้ามาบๆ นำก่อน เปิ้นบ่ได้ขิงเนาะ เขาปัด ฮะ เขาปัดพวกนี้โดนจู้อย่าง เออ นั่นก่ะ โอ้ วันนี้ฟังอยู่เด้อ ขอบคุณปี้หนาน ปี้หนานนักๆ เน้อ ปูคาเหนือเน้อ โอ้ สาธุ สาธุ เอาแล้ว ตุ๊ลุงขอหยุดตี้ฮับสายก่อนเน้อ ก็เดี๋ยวก็โทรมาแถมรอบนึ่งเนาะ เพราะว่าเดี๋ยวนี้จะเถิงเวลาตี้จะได้ลาคืนของป้อดมแล้วเนาะ คืนของป้อดม เปิ้นก็ตึกตี 4 ตึก 4 โมง แต่เปิ้นก็สู่ภาคปกติของเปิ้นเนาะ ขอบคุณป้อดมนักๆ เน้อ 89.50 บ้านทุ่งเรดิโอ เมืองฝาง